ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ ทางช่อง FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาให้แนวทางเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 16 มิถุนาเด้อพี่น้องเด้อ ก็ตรงกับหวยรัฐบาลเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 16 มิถุนาเนาะครับเนาะ นี่ บ่าวภูมิก็บ่ได้ลงแนวทางให้พี่น้องหลายอาทิตย์เลยเนาะพี่น้องเนาะ นี่กระดาษบ่มีเนาะ อันนี้ก็ไปหาเก็บกระดาษมาเนาะพี่น้องเนาะ นี่ บ่าวภูมิบ่มีกระดาษเนาะ ก็เลยบ่ได้ลงแนวทางให้พี่น้องเนาะพี่น้องเนาะ นี่ สำหรับลาวพัฒนาเด้อครับเด้อ นี่ เพราะว่าทางช่อง YouTube ก็บ่มีรายได้เนาะพี่น้องเนาะ บ่าวภูมิก็เลยบอกว่า สูตรเด่นสามโตเนาะพี่น้องเนาะ สำหรับสูตรนี้นี่เข้าตลอดเด้อพี่น้องเด้อ สำหรับเด่นสามโตนี่เนาะพี่น้องเนาะ เด่นสามโตมาหนึ่งโตนี่เข้าตลอดเนาะพี่น้อง อย่างงวดก่อนก็ 30 03 งวดก่อนก็ 20 เนาะพี่น้องเนาะ มันออกอย่างเมื่อคืนนี่ 630 มาสำหรับเด่นเด้อพี่น้องเด้อ งวดวันที่ 16 พี่น้อง เด่นสามโตมาหนึ่งโต 2 3 สำหรับตัวเด่นเนาะ ให้เด่นไปที่ 1 กับ 2 3 นี่คือตัวรองเนาะพี่น้องเนาะ นี่ สำหรับแนวทางเนาะครับเนาะ นี่ เด่นสามโตมาหนึ่งโตเนาะพี่น้อง ก็มาจับคู่นำบ่าวภูมิพี่น้อง บาดนี้ จับหนึ่งก่อนเนาะพี่น้อง 4 15 16 ออกแล้วออกอีกได้เนาะพี่น้องเนาะ สำหรับลาวพัฒนานี่ 24 25 26 34 35 36 นี่เด้อครับ สำหรับแนวทางเนาะพี่น้องเนาะ สำหรับแนวทางลาวพัฒนางวดวันที่ 16 มิถุนา 68 เนาะพี่น้องเนาะ นี่ เด่นสามโตมาหนึ่งโตเนาะพี่น้อง ออกอย่างเปิด 50 16 30 39 71 56 86 2 4 4 8 8 2 0 สุดท้ายมาก็ได้โตชุดสามโตเม็ดเดียวเด้อพี่น้องเด้อ สำหรับชุดสามโตเนาะพี่น้อง 0 28 ในนี้บ่มี 28 เด้อพี่น้องเด้อ ก็เป็นตัดเล่นได้เนาะ สำหรับชุดสามโตนี่เนาะพี่น้อง 028 08 02 เนาะ อันนี้คือตัวเด่นที่บ่าวมักเนาะพี่น้อง บางเทื่อ นะ เด่น 2 กับ 3 เนาะ 1 คือตัวรองเนาะพี่น้องเนาะ นี่ สำหรับแนวทางนะครับเด้อ นี่ งวดวันที่ 16 มิถุนา 68 เนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องให้กดให้กำลังใจบ่าวภูมินี่เด้อพี่น้องเด้อ นี่ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์นะครับเด้อ สำหรับคลิปนี้ก็สบายดีครับ